మీ ఎగ్జామ్ సెంటర్ కానీ మీ ఇంటర్వ్యూ లొకేషన్ కానీ ఫ్రీగా డ్రాప్ కూడా చేస్తాం. మీరు వైజాగ్ కి ఎగ్జామ్ కి కానీ జాబ్ ఇంటర్వ్యూ కానీ వస్తున్నారా? టెంపరీ అకామిడేషన్ కోసం ఏమైనా చూస్తున్నారా? డోంట్ వరీ, ఆర్లీ బేసిస్ మీద రూమ్స్ ఇస్తాం, పర్ డే రూమ్స్ ఇస్తాం, షార్ట్ స్టే 3 days 7 days ఇస్తాం. మీకు ఎన్ని డేస్ కావాలంటే అన్ని డేస్ ఇస్తాం. మన హోమ్ స్టే అయితే మీకు హ్యాపీగా పీస్ఫుల్గా చదువుకోవడానికి లేదా మీ ఇంటర్వ్యూకి ప్రిపేర్ అవ్వడానికి పర్ఫెక్ట్. ఏ ఎగ్జామ్ టెన్షన్ కానీ ఇంటర్వ్యూ టెన్షన్ ఏం పడద్దు. హ్యాపీగా వైజాగ్ రండి, వైజాగ్ అర్బన్ నెస్ట్లో రూమ్ బుక్ చేసుకోండి, పీస్ఫుల్గా ప్రిపేర్ అవ్వండి, హ్యాపీగా ఎగ్జామ్ కానీ ఇంటర్వ్యూ కానీ రాయండి, ఇవ్వండి. ఆల్ ది బెస్ట్. డూ కన్సిడర్ వైజాగ్ అర్బన్ నెస్ట్. మన ఇన్స్టాగ్రామ్ ఛానల్లో మన హోమ్ టూర్ వీడియోస్ ఇంకా మన హోమ్ స్టే రిలేటెడ్ చాలా ఇన్ఫర్మేషన్ ఉంది. ప్లీజ్ డూ చెక్అవుట్. మన కాంటాక్ట్ డీటెయిల్స్ కూడా అక్కడ ఉన్నాయి. ప్లీజ్ డూ కాల్. ఉంటామది. బాయ్.